네, 공군 전투기 오폭 사고 속보입니다. 공군이 조사 결과 훈련 준비부터 폭탄 투하까지 좌표 확인 기회가 3차례 있었지만 모두 놓쳤다고 밝혔습니다. 이 조종사 실수가 어떻게 사고까지 이어졌는지 조혜진 기자가 설명합니다. 훈련 전날 저녁 비행 준비를 한 두 조종사. 비행 경로와 표적까지 모두 14곳의 좌표를 1번기 조종사가 부르고 2번기 조종사가 임무 컴퓨터에 입력했습니다. 각 좌표는 위도 7자리와 경도 8자리로 14곳이니까 모두 210개의 숫자와 문자를 넣었는데 하필 표적 좌표에 위도 숫자 하나가 잘못 입력됐습니다. 좌표를 잘못 불러줬는지 아니면 자판으로 입력할 때 실수였는지는 진술이 엇갈립니다. 이 좌표들을 출력해 확인해야 하지만 프린터 고장으로 생략했습니다. 사고 당일 임무 컴퓨터의 좌표를 저장 장치에 담아 전투기에 옮기는데 2번기의 이 장치 오류로 조종사가 조종석에서 좌표를 수동으로 제대로 입력했습니다. 1번기는 오류 좌표, 2번기는 정확한 좌표, 서로 다른 좌표가 입력됐는데 이를 놓치고 이륙했습니다. 20여 분 뒤 대기 지점 상공에 진입한 두 전투기. 틀린 좌표만큼 거리가 늘어나다 보니 전투기들은 속도를 높였습니다. 동시 투하 훈련이라 2번기는 대형 유지에 집중하느라 표적 이탈을 알지 못했습니다. 표적의 지형이 사전 훈련과 다르다고 느끼면서도 1번기 조종사는 육안으로 정확히 확인을 못했지만 정해진 시간을 맞추기 위해 표적 확인이라고 통보하고 폭탄을 투하했습니다. 표적 좌표 입력이 잘못되었는데 조종사가 적어도 3차례 재확인해야 했으나 하지 않았습니다. 폭탄 8발이 떨어진 곳은 표적으로부터 남쪽으로 10km 떨어진 곳. 당초군은 이 거리를 8km라 밝힌 바 있습니다. KBS 뉴스 조혜진입니다.